మా బాబు వయసు 3 సంవత్సరాలు. గత 3-4 నెలలుగా నిద్రలో పిల్లికూతులు వస్తున్నాయి. ఎక్కువగా జలుబు చేస్తూ ఉంటుంది. ఇది ఎలాంటి సమస్యనో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ లక్ష్మణ్ బాబు గారు సమాధానం అందిస్తారు. అమ్మ 5 సంవత్సరాలకు లోబడి ఉన్న పిల్లల్లో పిల్లికూతలు ఆయాసం అనేది ముఖ్యంగా 2 కారణాల వల్ల రావచ్చు. ఒకటి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్ అంటాము, అంటే రెస్పిరేటరీ ఇన్ఫెక్షన్స్ వల్ల కానీ, లేదంటే ఎర్లీ సిమ్టమ్స్ ఆఫ్ ఆస్తమా కూడా అయి ఉండొచ్చు. ఈ రెండింటిని డిఫరెన్షియేట్ చేయడం అనేది కొంచెం కష్టం. బట్ కొన్ని లక్షణాల ద్వారా మనము అది ఆస్తమానా లేదంటే ఇన్ఫెక్షన్స్ వల్ల అని చెప్పవచ్చు. ముఖ్యంగా రెస్పిరేటరీ సిన్సిషియల్ వైరస్ అండ్ జలుబుకు కారణమయ్యే వైరస్లలో పిల్లల్లో ముక్కు కారడం లాంటి వాటికి దారితీయవచ్చు. అయితే మామూలు ఇన్ఫెక్షన్స్లో ఇన్ బిట్వీన్ అటాక్స్, అంటే మధ్యలో అటాక్స్ అంటే ఇన్ఫెక్షన్ వచ్చిన తర్వాత కొంతకాలం వరకు పిల్లలు ఎసిమ్టమాటిక్గా ఉండడం జరుగుతుంది, అంటే ఎటువంటి లక్షణాలు చూపించరు. అయితే ఆస్తమా పేషెంట్స్లో, అంటే ఎర్లీ ఆన్సెట్ ఆఫ్ ఆస్తమా పేషెంట్స్లో అయితే ఈ సిమ్టమ్స్తో పాటు మధ్య మధ్యలో వాళ్ళకి నైట్ పూట దగ్గు ఉండడము, తెరలుగా వచ్చి వామిటింగ్స్ కావడము, అట్లాగే అదర్ ఎటోపిక్ సిమ్టమ్స్ అంటాం. అదర్ ఎటోపిక్ సిమ్టమ్స్ అంటే ముక్కు గారడము, లేదంటే ఎగ్జిమా, స్కిన్ అలర్జీస్ ఇట్లాంటివి ఉండడం లక్షణాలు కనబడుతుంటాయి. అట్లే ఫ్యామిలీ హిస్టరీ ఆఫ్ ఆస్తమా ఉన్నట్టయితే దాన్ని కూడా మనం పరిగణలోకి తీసుకోవాల్సి ఉంటుంది. అలా కాకుండా ఓన్లీ ఫర్ ఫ్యూ డేస్, అంటే ఒక లెస్ దెన్ 10 days ఒక ఇన్ఫెక్షన్ లాగా వచ్చి, ఫీవర్ ఇన్ఫెక్షన్ లాగా వచ్చి 10 రోజులు మాత్రమే సిమ్టమ్స్ ఉండి తర్వాత ఇన్ బిట్వీన్ పీరియడ్స్ కనుక నార్మల్ ఉంటే మోస్ట్ లైక్లీ అది వైరల్ ఇన్ఫెక్షన్స్ వల్ల వస్తున్న అటాక్స్ అని అనుకోవాల్సి ఉంటుంది. కంటిన్యూస్ సిమ్టమ్స్ అంటే పర్సిస్టెంట్ వీజింగ్ ఉండడము, ఇట్లాంటి సిమ్టమ్స్ కనుక ఉన్నట్టయితే ఆస్తమాగా పరిగణించవలసి ఉంటుంది. ఒకవేళ ఫ్యామిలీ హిస్టరీ ఆఫ్ ఆస్తమా ఉండి వెరీ ఎర్లీ ఆన్సెట్ ఆఫ్ సిమ్టమ్స్ కనుక ఉన్నట్టయితే మనము కొంతవరకు కంట్రోలర్ రూపంలో ఇన్హేలర్ వాడవలసి ఉంటుంది. ఇది ఇన్హేలర్ స్టిరాయిడ్ ఇన్ మైక్రోగ్రామ్ డోసెస్లలో వాడవలసి ఉంటుంది. వేరేజ్ సాబా వీజింగ్ అనేది ఇన్ఫెక్షన్స్ వల్ల కావచ్చు, లేదంటే ఆస్తమా వల్ల కావచ్చు, వాళ్ళలో మాత్రం షార్ట్ యాక్టింగ్ బీటా అగోనిస్ట్ సిమ్టమ్ రిలీఫ్ కోసం వాడవలసి ఉంటుంది. దేర్ ఈస్ నో స్పెసిఫిక్ డయాగ్నోస్టిక్ టెస్ట్ టు ఎస్టాబ్లిష్ ద డయాగ్నోస్ ఆఫ్ ఆస్తమా ఇన్ చిల్డ్రన్ బిలో ద 5 years. బట్ కొన్ని స్పెషల్ సెంటర్స్లలో మనం ఫ్రాక్షనైజ్డ్ కాన్సన్ట్రేషన్ ఆఫ్ ఎక్సైల్ నైట్రిక్ ఆక్సైడ్ అని ఒక టెస్ట్ చేయడం ద్వారా కొన్ని స్పెసిఫిక్ సెంటర్స్లలో ఇది 4 times ఆస్తమా పేషెంట్స్లో దాదాపు 4 రెట్లు హై వాల్యూస్ ఉంటాయి. దాని ద్వారా మనం డయాగ్నోస్ చేయవచ్చు. మిగతా టెస్టులు స్పైరోమెట్రీ కానీ ఇవన్నీ మనం బిలో 5 years ఏజ్ గ్రూప్లో చేయలేము. అదర్ లక్షణాలు అంటే ఇన్ఫెక్షన్స్ ఇట్లాంటివి రూల్ అవుట్ చేయడానికి ఏదైనా ఫారిన్ బాడీ యాస్పిరేషన్ విచ్ ఇస్ మోర్ కామన్ ఇన్ చిల్డ్రన్, అంటే ఏదైనా వస్తువుని లోపలికి పీల్చుకోవడం, లంగ్స్లోకి పీల్చుకోవడం, ఇది కూడా వీజింగ్ కాజ్ చేయొచ్చు. పర్సిస్టెంట్ సిమ్టమ్స్ కనుక ఉన్నట్లయితే ఎక్స్రే లాంటివి తీయవలసిన అవసరము ఉంటుంది. ముఖ్యంగా ఈ పిల్లల్లో ఇలాంటి సిమ్టమ్స్ ఉన్నట్లయితే ఇన్హలేషన్ ఫామ్లో మందులు వాడుకోవడం చాలా మంచిది. అది సిమ్టమ్స్ కంట్రోల్ అనేది తప్పనిసరిగా చేయవలసి ఉంటుంది.